হাম্মে কোরবান আইয়্যের। তো আঁরা কোরবান কিয়ল্লা গরি? কিয়ল্লা মানে কি? স্পষ্ট নয় নে? আঁর ফুন, আঁর নাতিউন হার দুয়ারত যাইবো? গরা ন ফারিবো নে হুজুর, ইন হইলে অইবো নে? ইন এনে উগ্গুয়া জানোয়ার জরাইয়েরে, ফত্তিন এডে ফদুয়া বাজারত ন জরান নে, এইল্লা গোস্ত হাইয়্যে দে। আসল যিয়ান কোরবানির বৈশিষ্ট্য আছে, আসল যিয়ান কোরবানির সওয়াব আছে, কোরবানির সওয়াব ইয়ান ফাইবল্লা পূর্ব শর্ত অইয়্যে দে, কোরবানি গরিবার আগে কিয়ল্লা গরর ইয়ান ঠিক গরা। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান ইসমাইলরে হঅদ্দে, ও আঁর আদরগিয়া ফুয়া, يا بني إني أرى في المنام أني أذبحك। ও আঁর আদরর সন্তান, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবাই গরির। فانظر ماذا ترى। ও ফুত, তোঁয়ার মতামত কি, আঁরে এক্কা জানো। ফুয়াত্তুন কিয়ল্লা মতামত লর? বাফে স্বপ্নত দেইক্যে, বাফর স্বপ্ন অইয়্যে দে ওহি। নবী অলে স্বপ্নত দেহে they in অইয়্যে দে ওহি। নবীর হাম অইয়্যে দে ওহি ফঅনর সাথে সাথে হাজিয়ান বাস্তবায়ন গরন। তারফরেও ইসমাইলত্তুন ফুসার গালর। হঅদে এডে এক ডাহদি বাফত্তুন ফরিক্কা চলের খলিলুল্লাহর, ফুয়ার ফরিক্কা চলের জবিহুল্লাহর। বাফও যেহেতু নবী, ফুয়াও যেহেতু নবী, দুনো নবীরে আল্লায় একসাথে ফরিক্কা গরের। বাফরে হঅদ্দে তুঁই জবাই গরিয়েরে ফরিক্কা দঅ, ফুয়ারে হঅদ্দে তুঁই জবাই অইয়েরে ফরিক্কা দঅ। বাফরে বানাইয়্যে দে খলিলুল্লাহ, ফুয়ারে বানাইয়্যে দে জবিহুল্লাহ। এতাল্লা ইব্রাহিম আলাইহিস সালাম যাইয়েরে ফুয়াত্তুন ফুসার লদ্দে, فانظر ماذا ترى। ও ফুত, তোঁয়ার মতামত কি? তইলে ফুয়া ইবা ইসমাইল আলাইহিস সালামে এই জোয়াব দিয়ে দে, ইবা আগে হনিক্যা শিইক্যে দে না? শুধু জোয়াব এইল্লা দিয়ে দে নয়, আরো কি হঅদ্দে? আব্বাজান, ইব্রাহিম আলাইহিস সালামরে জবাই গইত্তো হইয়্যে দে সন্তান, ইসমাইলরে জবাই অইতো হইয়্যে, কিয়ামত ফইয্যন্ত আনেওয়ালা উম্মতে মুহাম্মদিয়াল্লা বুলিয়েরে সন্তান জবাই গরনর পদ্ধতি ইবা আল্লায় সিস্টেম ন গরিয়েরে, জন্তু জবাই গরিয়েরে, সাথে সাথে ভিতরে আরো এক্কান জিনিস জবাই গইত্তো হইয়্যে দে ইয়ান অইয়্যে দে, এই দিলর ভিতর যত প্রকারর খাহেশাতে বাতেলা আছে, যে যত প্রকারর অবৈধ চাহিদা আছে, এই চাহিদা ইনরে জবাই গরি দঅ। কোরবানি মানে কি? মনর যত অবৈধ চাহিদা আছে, মন হয় দে ইয়ানর ভিতরে অনেক প্রকারর চাহিদা থাকে। কিয়ত্তুন চাহিদা ক্ষমতার অবৈধভাবে, কিয়ত্তুন চাহিদা টিঁয়ার অবৈধভাবে। এইল্লা অবৈধ যত চাহিদা আছে, এই চাহিদা ইনরে ছুরি দিয়েরে জবাই গরো। জন্তু জরাইবার আগে অবৈধ চাহিদারে জবাই গরো। এন হঅদ্দে কোরবানি গরন মানে ইয়ান। يا أيها الذين آمنوا اتقوا الله حق تقاته। ও ইমানদার অল, যেভাবে আল্লারে ভয় গরা ফরে এভাবে গরো। যেভাবে ভয় গরা ফরে এভাবে গরিত ন ফাইল্লেও কম আজ কম فاتقوا الله ما استطعتم। তোঁয়াত্তু যেদ্দুর সাইধ্য আছে, শক্তি আছে, তুঁই তোঁয়ার সাইধ্য অনুযায়ী আল্লারে ভয় গরো, সাইধ্য অনুযায়ী আল্লারে ভয় গরো। ইয়ার ফর ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، آدمیت داده‌ای به ذم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লায় আঁরারে বানাইয়্যে, ইয়ান বেগ্গুনে মানি, কিয়ল্লা বানাইয়্যে, এই জিনিস্সানর ফিকির চিন্তা হনো কিয়ত্তু নাই। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال سيدنا رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، والمؤمن من أمنه الناس على دمائهم وأموالهم، والمجاهد من جاهد نفسه في طاعة الله، والمهاجر من هجر الخطايا والذنوب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে চমৎকার কোরআন ও হাদিসর আলোকে বর্ণনা পেশ গরিগন। আঁরা বেগ্গুনর সুপরিচিত তরুণ আলেমে দ্বীন, প্রখ্যাত ইসলামিক স্কলার হযরতুল আল্লাম জনাব হযরত মাওলানা অধ্যক্ষ ইমরানুল হক সাঈদ সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু তাআলা ফি হায়াতিহি। এবং আঁর ফরেও আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, আঁরার অত্র এলাকার এই কৃতি সন্তান, প্রখ্যাত ইসলামিক স্কলার, প্রখ্যাত লেখক ও গবেষক হযরতুল আল্লাম জনাব হযরত মাওলানা মহিউদ্দিন মাহবুব সাহেব, জিদাত মাআলিকুম, বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান অইবো ইনশাআল্লাহ। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মাজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মহামূল্যবান বাণী আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যুগে যুগে আল্লাহ পাক রব্বুল আলামিন যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, সামনে যত ফাটাইবো, কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা ইবা আল্লায় আদম আলাইহিস সালাম অইতে শুরু গরিগিয়ে কিয়ামত ফইয্যন্ত এই সিস্টেম ইবা আল্লায় বাকি রাইবো। আঁর আগদি আঁর ভাই মাওলানা ইমরানুল হক সাঈদ মুদ্দাজিল্লুহুল আলী হইয়ে অনরারে, মুসলমানিত্বর পরিচয় শুধু কোরবানি গরন নয়, কোরবানিত্তুন কি উদ্দেশ্য, কি শিখিলাম, এই জিনিস্সান বাস্তবায়ন গরন, তার নাম আসল কোরবানি। আল্লায় আঁরারে দুনিয়ার মইধ্যে ফাটাইয়ে, ইয়ান বেগ্গুনে মানে, কিয়ল্লাই ফাটাইয়ে, ইয়ানর খবর কেয়াত্তু নাই। ফাটাইয়ে দে ইয়ান ঠিক। আবার ইয়ানও মানে দে, আঁরা হন ছাড়া ফাটাইয়ে। এডে আল্লারে হনিক্কিয়া দরহাস্ত গইর্গি নাকি? ও আল্লাহ, আঁরা ফুস্ট এক্কানত ফাইলাম দে, অনে বলে কিছু বানাইতো চঅর, আঁরারে এক্কা বানো। হইয়ে নে? মাতো না। আদা দাইল্লা হইয়ে নে? হন ছাড়া বানাইয়ে? তো বউত কিছু ন বানায় নে? গরু, ছঅল, ইয়াল, কুত্তা, বিলাই, গাছফালা, নদী, নালা, পাহাড়, পর্বত, আসমান, জমিন, সূর্য, চন্দ্র, লৌহ, কলম, হত কিছু বানাইয়ে। ও আল্লাহ, আঁরারে এক্কা গরি আশরাফুল মখলুকাত মানুষ বানাইয়ো, ইয়ান হইয়ে নি? ইয়ানও ন হয়। আবার মানুষর ভিতর বউত ডইল্যা মানুষ আছে। ইমানদার, বেইমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, ইহুদি, নাসারা, হত জাতি আছে। ও আল্লাহ, আঁরারে এক্কা গরি ইমানদার বানাইয়ো, ইয়ানও হইয়ে নি? আবার ইমানদারর মইধ্যে বউত ডইল্যা ইমানদার আছে। নূহ আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ঈসা আলাইহিস সালামর উম্মত। ও আল্লাহ, আঁরারে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত হিসাবে বানাইয়ো, হইয়ে নি? এ হঅন ছাড়া নিয়ামত ইন আল্লায় দি ফেলাইয়ে দে, এতাল্লা আঁরার হাছে এই নিয়ামত ইনর দাম নাই। আল্লায় বানাইয়ে দে ইয়ান শেয়ার গরগি, কিয়ল্লাই বানাইয়ে ইয়ানর ফিকির, ইয়ানর চিন্তা হনো গিয়াত্তু নাই। যার হারনে সমাজর প্রত্যেকটা মানুষর চিন্তা চেতনা, মাইন্ড, ইতারার মানসিকতা অইয়ে দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন আছস হাইয়েরে হায়াত্তান শেষ গরি যাগই ফরদ্দে। যেডে যার গিনা এত্তে দেহা যাইবো। এন হই 24 ঘন্টাত 18 ঘন্টা মুসলমান নাফরমানিত লিপ্ত। প্রতিযোগিতা দিয়ে, হার আগে হনে জাহান্নামত জাম মারিবো ইয়ানর প্রতিযোগিতা চলে। অথচ আল্লাহ হদ্দে, বন্দা, তুই আঁর হাছে দরখাস্ত ন গরস, আঁই নিজ দয়ায় তরে দুনিয়ার মইধ্যে বানাইলাম। আবার বানাই বানাই আশরাফুল মখলুকাত মানুষ বানাইলাম। আবার মানুষর ভিতর অনেক প্রকারর মানুষ আছে। আমি আল্লায় দয়া গরি তরে ইমানদার বানাইলাম। ইমানদারর ভিতর অনেক প্রকারর ইমানদার আছে। আল্লাহ হদ্দে, বন্দা, দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, আমি আল্লায় নিজ দয়ায় শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। সুবহানাল্লাহ। ما نبود ای متقاضا، ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লায় আঁরারে বানাইয়ে, ইয়ান বেগ্গুনে মানি, কিয়ল্লাই বানাইয়ে, এই জিনিস্সানর ফিকির চিন্তা হনো কিয়ত্তু নাই। এতাল্লাই মাহফিল, সিরাতুন নবী, সম্মেলন, সভা, সমিতি, বেগ্গিনর টার্গেট অইয়ে দে এক্কান। ইয়ান আল্লায় বানাইয়ে দে ইয়ান যেন মানির, কিয়ল্লাই বানাইয়ে, ইয়ান এক্কা গরি বুঝি, এই মজিন চলন, ইয়ান অইয়ে দে এই সমস্ত মাহফিলর উদ্দেশ্য। এতাল্লাই আল্লাহ কোরআন শরীফর মইধ্যে ডাক মারের, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا। কোরআন শরীফর মইধ্যে যেদুগ্গুন সম্বোধন আছে, খেতাব আছে, ডাক আছে, ছয় প্রকারর ডাক আছে কোরআন শরীফত। উগ্গুয়া ডাক অইয়ে দে يا أيها الذين آمنوا, আর উগ্গুয়া অইয়ে দে يا أيها الناس, আর উগ্গুয়া অইয়ে দে يا أيها الذين كفروا, আরেক প্রকারর ডাক অইয়ে দে يا عبادي, আরেক প্রকারর ডাক অইয়ে দে يا بني آدم، يا بني إسرائيل, আরেক প্রকারর ডাক অইয়ে দে يا داود، يا يحيى، يا موسى। যেদুগ্গুন কোরআন শরীফত আল্লায় বন্দারে সম্বোধন গরিগিয়ে, ডাক মারিগিয়ে, মোট হ প্রকার? ছয় প্রকারর মইধ্যে সবচেয়ে বেশি আদরগিয়া ডাক অইয়ে দে يا أيها الذين آمنوا। ও আঁর বিশ্বাসী অল, যারা আঁরে বিশ্বাস গরিগিয়ো, যারা ইমানদার, আল্লায় ইমানদাররে ডাহিয়েরে হঅদ্দে, اتقوا الله حق تقاته। যেভাবে আল্লারে ভয় গরা ফরে, আল্লার ভয়র হক আদায় গরিয়েরে আল্লারে ভয় গরো। আচ্ছা, বন্দায় আল্লার হক আদায় গরিয়েরে বন্দায় আল্লারে ডরন সম্ভব না? ফারিবো না জিন্দেগিত? যেভাবে আল্লারে ডরনর হক, এভাবে হক আদায় গরিয়েরে আল্লাহরে ভয় গরন বন্দার পক্ষে সম্ভব না। কিন্তু কোরআন শরীফত আল্লাহ হদ্দে, হাক্কা তুকাতিহি, যেভাবে আল্লাহরে ভয় গরা ফরে, সম্পূর্ণভাবে এভাবে ভয় গরা। এই আয়াত ইবা নাজেল অনর ফরে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। আইয়েরে হদ্দে, হুজুর, আল্লায় তো কোরআন শরীফত হইয়্যে দে যেনগরি আল্লাহরে ডরা ফরে, এনগরি আল্লাহরে ডরাইবল্লাই। এহন আঁরা অইলাম দে সসীম, আল্লাহ অইয়্যে দে অসীম। আঁরা অইলাম দে সসীম, আল্লাহ অইয়্যে দে অসীম। আঁরা অইলাম দে একেবারে দুর্বল, আল্লাহ অইয়্যে দে সবচাইয়ে সবল। তো একেবারে দুর্বল হদুন বন্দা, উনে আল্লাহরে যেভাবে ভয় গরা ফরে, এভাবে কেনগরি ভয় গরিবো? তহন কোরআন শরীফর আরেগ্গুয়া আয়াত নাজেল অই, এই আয়াতর হুকুম ইয়ানরে আল্লাহ ক্যান্সেল গরি দিয়ে। কি হয়? ফাত্তাকুল্লাহা মাস্তাতাতুম। ও বন্দা, তোঁয়ারা আল্লাহরে যেভাবে হক আদায় গরিয়েরে ভয় গরা ফরে, এভাবে হক আদায় গরি ভয় গরিত ন ফাইল্লেও, অন্তত তোঁয়ারাত্তু যেদ্দুর সাইধ্য আছে, যেদ্দুর সামর্থ্য আছে, নিজ নিজ সাইধ্য এবং সামর্থ্য অনুযায়ী আল্লাহরে ভয় গরো। কিয়া আল্লাহরে কা ভয় গরা ফরে? পৃথিবীত যেদিক্কিন অফরাধ অইয়্যে, অর, সামনে অইবো। অফরাধ গরে দে মাইনষে দুই হারণে, আর অফরাধ অয় দে এক হারণে। অফরাধ গরে দে হ হারণে, আর অফরাধ অয় দে এক হারণ। অফরাধ গরে দে মাইনষে স্বাভাবিকভাবে বেশিরভাগ মানুষ অফরাধ গরে দে এক তো হয়তো ফেডর হারণে। উগ্গুয়া মানুষ সুদ হার, ইতাত্তু ফুছার লইলে কিরে ওডা? সুদ কা হর? এন হইলে ইতে হদ্দে, ইন ওডা আরাম দে জানি, কেন গরিগিয়ুম, ফেট উগ্গুয়া আছে, চলা ফরের তো। তইলে ইতে সুদর মতো মারাত্মক গুনার মইধ্যে লিপ্ত অইয়্যে দে কিয়ল্লাই? ফেট উগ্গুয়া আছে দে তল্লাই। আর একজনে চুরি গরের। কিরে ওডা চুরি কা গর? বউ ফরে দে হাবা ফরের তো। কেন গরিগিয়ুম, ফেট উগ্গুয়া আছে। ফেডর জ্বালায় গরন এরি। অধিকাংশ অফরাধ সংগঠিত গরে দে মানুষ অফরাধত লিপ্ত অয় দে এক তো ফেডর হারণে অথবা লজ্জাস্থানর হারণে। আবার ফেডর হারণে অদ্দো লজ্জাস্থানর হারণে মানুষ অফরাধ গরে দে কিয়ল্লাই? মানুষত্তুন আল্লাহর ডর ন তাহে দে তল্লাই। তকওয়া ন তাহনর হারণে। দেশর সম্পদ বিদেশত পাচার গরন সোয়াবর হাম নে গুনার হাম? ন্যায় নে অন্যায়? গরিগিয়ে নে ন গরে? তকওয়া আল্লাহর ডর আছিল দে নাকি ন আছিল দে? এই ন আছিল। অফরাধ বেগ্গিনর ফিছে হারণ ইয়ান। আল্লাহর ডর ইয়ান যেত্তে বন্দাত্তু নাই, এবার ইতে যেন মনে হয় এন গরের। ইতে মনে গরের দে আঁই যেন মনে হয় এন গরি আরি যাইর গই তো। মেমু বানাইয়েরে জমা দি ফেলাইয়্যে তো। হাজাইস্যে দে রোডর মইধ্যে 20 লাখ টিঁয়ার বাজেট। ইতে হাম গরি গিয়ে দে 11 লাখ, আর 9 লাখ টিঁয়া মারি দিয়ে। ইতে অথচ মেমু বানাই ফেলাইয়্যে, বউসার বানাই, উপজেলা পরিষদত যাই জমা টমা দি সেলফি টেলফি মারি ফেসবুকত দি ফেলাইয়্যে। সবাই দোয়া করবেন, জনগণের পাশে থাকতে পারি মতো এই আলী শিকদার পাড়ার রোডটা করে দিলাম, অনেক দিনের আকাঙ্ক্ষা পরিপূর্ণ করলাম। এন হইয়্যে, এডে 9 লাখ টিঁয়া হাইয়্যে দিয়ে ন হয়। এই বাঁদুর দানিশ ইতে ন জানে দে, এই যে রাস্তার হাজল্লাই বাজেট অইয়্যে দে 20 লাখ, 20 লাখ ইবার মইধ্যে 20 কোটি মুসলমান জনগণর হক এডে 20 লাখ টিঁয়া ইবাত আছে। 20 লাখ টিঁয়া ইবার হক বাংলাদেশর সমস্ত জনগণ বেগ্গুনর আছে। আজিয়া 9 লাখ টিঁয়া মারি দিয়্যে যে, এই 9 লাখ টিঁয়ার বেফারে ময়দানে মাহশরত 18 কোটি জনগণ বেগ্গুনর সামনে তত্তু জবাব দিয়া ফরিবো। বেগ্গুনর সামনে জবাব দিয়া ফরিবো। এডে এনে বউসার দাহাইয়েরে আরি গিয়স গই। ইন এডিয়ার ফিডাত্তু বাইস্যস যে। আর বাইস্যস হো দেইয়স। বাঁচিবি দিয়ে ন কেনে বুঝির। মই চান্নি ন বানাইতো না, চান্নি বানাই ফেলাইতো। তাহলে হনো মিক্কা উফায় নাই দে। জুলুম হঅ দিবা এত মারাত্মক। যে গরিবো গরক। মানুষ অন্যায় অফরাধ গরেদ্দে কিয়ল্লাই? মানুষর কলিজার ভিতর, কলবর ভিতর আল্লাহর ভয়, তকওয়া ইয়ান ন তাহনর হারণে। সামনে কোরবান আইয়ের। তো আঁরা কোরবান কিয়ল্লাই গরি? কিয়ল্লাই মানে কি? স্পষ্ট নয় নে? আঁর ফুন, আঁর নাতিউন হার দুয়ারত যাইবো? গরা ন ফারিবো নে হুজুর, ইন হইলে অইবো নে? ইন এনে উগ্গুয়া জানোয়ার জরাইয়েরে, ফত্তিন এডে ফদুয়া বাজারত ন জরান নে, এইল্লা গোস্ত হাইয়্যে দে। আসল যিয়ান কোরবানির বৈশিষ্ট্য আছে, আসল যিয়ান কোরবানির সওয়াব আছে, কোরবানির সওয়াব ইয়ান ফাইবাল্লা পূর্ব শর্ত অইয়্যে দে, কোরবানি গরিবার আগে কিয়ল্লা গরর ইয়ান ঠিক গরা। কোরবানি গরানি আগে, নাকি কিয়ল্লা গরানি ইয়ান ঠিক গরানি আগে? ন মাতো। গাড়ি ঠিক গরানি আগে, নাকি হারত বেড়াইতে যাইবো ইয়ান ঠিক গরানি আগে? গাড়ি কিয়ল্লা ঠিক গরিবা আগে? টেলিফোন গরে, ওডা সিএনজি ওয়ালা হডে তুই? হদ্দে আঁই ফদুয়া বাজারত এক্কা ঘরত আই, আইস্যি। আইয়নর ফরে হদ্দে আঁরা হডে যাইয়ুম? তোরা হডে যাবি, তোরা ঠিক ন গরস, আঁরে আইতে হইছে, আঁই আইস্যি। নাস্তা কিনানি আগে, নাকি হারত বেড়াইতে যাইবো ইয়ান ঠিক গরানি আগে? আগে হারত বেড়াইতে যাইবো ইয়ান ঠিক গরানি ফরিবো না? বইনর এডে গেলে নাস্তা এক ডইল্লা, বিয়েরত গেলে আরেক ডইল্লা, বন্ধুর এডে গেলে আরেক ডইল্লা, বউ চাইতে গেলে আরেক ডইল্লা। এক এক জাগাত যেহেতু এক এক ডইল্লা নাস্তা লই যা ফরে, এতল্লা আগে হারত যাইবা ইয়ান ঠিক গরো, তারফরে নাস্তা কিনো। নাস্তা হদিন কিনি দোয়ান আলাত্তুন লল্লা দোয়ান নাস্তা কিনি ফেলে ইয়া হারত যাইয়ুম। হারত যাইয়ুম, তুই ফল দে, তুই হারত যাবি আগে ঠিক ন গরো। কোরবানি গরানি আগে নয়, কিয়ল্লাই গরর ইয়ান ঠিক গরানি আগে। নমাজ ফরানি আগে নয়, নমাজ কিয়ল্লাই ফরর ইয়ান ঠিক গরানি আগে, ইয়ানরে হয় দে নিয়ত। ও বন্দা, তুঁই 2 লাখ টিঁয়া, 5 লাখ টিঁয়া দিয়েরে গরু লইয়েরে কোরবানি গইল্লা। নিয়ত অইয়্যে দে আঁর ফোন হার ঘরত যাইবো, আঁর নাতিউন হার দুয়ারত যাইবো। গত বছর 2 লাখ টিঁয়া দি গরগি, এ বছর যদি 50-60 হাজার টিঁয়া দি গইল্লে, মাইনষে হইবো দে অমুক শিকদারিতে তো ফাডি গিয়ে অইবো, আওয়াজ অইয়্যে। হতা ন হইবো? শিকদার ফাইট্টে। এন ন ফাইট্টে দে হতা আওয়াজ অইয়্যে। মাইনষরে কি জুয়াব দিয়ুম? এই জ্বালায় হয়তো 2 লাখ টিঁয়া অইলে 2 লাখ টিঁয়া দি গরি ফেলা ফরের দিয়া, হনো বতে। না, ইবা ন কোরবানি। কোরবানি কবুল গরিবো দে হারগিন? আল্লাহ। শুরুর কোরবানি সব। পৃথিবীত সর্বপ্রথম কোরবানির ইতিহাস হন্নত্তু শুরু অইয়্যে দে? আদম আলাইহিস সালামর এডে। এডে কোরবানি আল্লাহ হারগিন কবুল গরিগি দে? واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك قال إنما يتقبل الله من المتقين. আদম আলাইহিস সালামর সন্তান অলর মইধ্যে হাবিল এবং কাবিল। আল্লায় হাবিলর কোরবানি কবুল গরি গিয়ে, কাবিলর গিন কবুল ন গরে। তো কবুল ন গরে দে কাবিলে হাবিলরে হদ্দে, "لأقتلنك", তোরে আঁই মারি ফেলাইয়ুম। তো হাবিলে হদ্দে, আঁরে মাইল্লে কি তোর গিন কবুল অইবো দে না? আল্লায় তো কোরবানি কবুল গরে দে হারগিন, يتقبل الله من المتقين। যিবার দিলর ভিতর তাকওয়া আছে, আল্লার ডর আছে, ইবার কোরবানি আল্লাহ কবুল গরে দে। তইলে কোরবানি কবুল অইবল্লাইও কি লাগের? তাকওয়া লাগের, আল্লার ডর ইয়ান লাগের। অফরাধত্তুন বাঁচিবল্লাইও আল্লার ডর ইয়ান লাগের। আবার গুনাত্তুন বাঁচিবল্লাই, অফরাধত্তুন বাঁচিবল্লাই যেন আল্লার ডর ইয়ান লাগের, এবাদত গরিবল্লাইও ডর ইয়ান লাগের। এবাদত গরিবল্লাইও ডর ইয়ান লাগে। এতল্লা আল্লাহ হদ্দে তোঁয়ারা যেদ্দুর তোঁয়ারাত্তু সাইধ্য আছে, এদ্দুর আঁরে ভয় গরো। আঁরে ভয় গরিয়েরে উগ্গুয়া ছল দি কোরবানি গরো। এখলাসর সহিত। আঁই আল্লাহ কবুল গইজ্জুম। আর আঁর ডর তোঁয়ার অন্তরর মইধ্যে নাই। কোরবানি মানে কি? শব্দর অর্থ অইয়্যে দে, কোরবান শব্দর অর্থ অইয়্যে দে নিকটতম হওয়া, হাছে যাওয়া, নৈকট্য অর্জন করা, কোরবান শব্দর অর্থ। তো নৈকট্য অর্জন গরিবো দে হনে, হার নৈকট্য? বন্দায় আল্লার নৈকট্য অর্জন গরন। ইব্রাহিম আলাইহিস সালামরে যেত্তে আল্লায় স্বপ্নত দেহাইয়্যে, ইসমাইল আলাইহিস সালামরে জবাই গরেদ্দে ইয়ান। জবাই গরি ফেলাইয়্যে দে দেইক্যে দে, নাকি জবাই গরেদ্দে দেইক্যে দে? গরেদ্দে দেইক্যে দে। গরি ফেলাইয়্যে দে ইয়ান ন দেহে। أذبحك হইয়্যে দে। ذبحتك নয়। أذبحك মানি আঁই অ ফুত তোঁয়ারে জবাই গরির। আর ذبحتك মানি দে আঁই তোঁয়ারে জবাই গরি ফেলাইয়্যি। দেখ, কিন্তু কোরআনত হইয়্যে দে হইলে, أذبحك, আঁই তোঁয়ারে জবাই গরির। فانظر ماذا ترى, তোঁয়ার রায় কি? তো তো বাফে যেত্তে এন হইয়্যে, ফোয়া কি হঅর? يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. ফোয়া হয় দে উনরে। এহন আর আছে দে উন্তু লুয়া। ফোয়া নে? ইব্রাহিম আলাইহিস সালামে যেত্তে স্বপ্নত দেইক্যে, বাফে ফোয়ারে যেত্তে হইয়্যে, ও ফুত, আঁই স্বপ্নত দেইক্যি তোরে জবাই গরিম। এ হতা যদি এই জমানার হনো বাফে ফোয়ারে হয়, না, এন হইলে, বাফে যদি ফোয়ারে হইলে, ও ফুত, কি অইয়্যে? আঁই হালি রাতে স্বপ্নত দেইক্যি দে তোরে জরে। তো ফোয়া কি হইবো? লুঙ্গি ঠিক আছিল নে তোর? স্বপ্নত দেহর দে, তুই হনে আঁরে জরর দে, ইয়ার আগে আঁই তোরে তিনবার জরাইয়্যুম। আর ইসমাইল আলাইহিস সালামে কি হঅর? يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান ইসমাইলরে হঅদ্দে, ও আঁর আদরগ্যা ফোয়া, يا بني إني أرى في المنام أني أذبحك. ও আঁর আদরর সন্তান, আঁই স্বপ্নত দেইলাম দে তোঁয়ারে জবাই গরির। فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি আঁরে এক্কা জানো। ফোয়াত্তুন কিয়ল্লাই মতামত লর? বাফে স্বপ্নত দেইক্যে, বাফর স্বপ্ন অইয়্যে দে ওহি। নবী অলে স্বপ্নত দেহে they in অইয়্যে দে ওহি। নবীর হাম অইয়্যে দে ওহি ফঅনর সাথে সাথে হাজিয়ান বাস্তবায়ন গরন। তারফরেও ইসমাইলত্তুন ফুসার গালর। হঅদে এডে এক ডাহদি বাফত্তুন ফরীক্ষা চলের খলিলুল্লাহর, ফোয়ার ফরীক্ষা চলের জবিহুল্লাহর। বাফ যেহেতু নবী, ফোয়া যেহেতু নবী, দুনো নবীরে আল্লায় একসাথে ফরীক্ষা গরের। বাফরে হঅদ্দে তুঁই জবাই গরিয়েরে ফরীক্ষা দঅ, ফোয়ারে হঅদ্দে তুঁই জবাই অইয়েরে ফরীক্ষা দঅ। বাফরে বানাইয়্যে দে খলিলুল্লাহ, ফোয়ারে বানাইয়্যে দে জবিহুল্লাহ। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যাইয়েরে ফোয়াত্তুন ফুসার লদ্দে, فانظر ماذا ترى. ও ফুত, তোঁয়ার মতামত কি? তইলে ফোয়া ইবা ইসমাইল আলাইহিস সালামে এই জোয়াব দিয়ে দে, ইবা আগে হনিক্যা শিক্যে দে না? শুধু জোয়াব এইল্লা দিয়ে দে নয়, আরো কি হঅদ্দে? আব্বাজান, অনে যে আঁরে জবাই গরিবান, আঁর চেহেরান মিক্কা দিয়েরে ফিট্টান উঅর মিক্কা দিবান। তারফরে জবাই গরিবান। কিয়া? অন অইলান দে বাফ, আঁই অইলাম দে সন্তান, অন অইলান দে ফিতা, আঁই অইলাম দে পুত্র। আরো 86 বছর বয়সত বুড়া হালে আল্লায় অনরে দান গরিগিয়ে দে আঁরে। অনে যেত্তে আঁরে জবাই গরিবান, চেহারা দুনিয়ান যদি একসাথে ধাক্কা হায়, আতিক্কা যদি ফোয়ার মুহাব্বত বাড়িয়েরে আল্লার মুহাব্বত হমি যাগই, যদি জবাই গরিত ন ফারন, আল্লার হাছে কি জোয়াব দিবান? ও আমার আব্বাজান, আঁরে জবাই গরিবার সতি আঁর চেহারান মিক্কা গরি দিবান, ফিট্টান উঅর মিক্কা গরি দিবান। 2 নম্বরর মইধ্যে আঁর আত ঠেং দুনিয়ান ভালা গরিয়েরে আত ঠেং চাইরোয়ান বাঁধি ফেলাইবান। কিয়ল্লাই বাঁধিবান দে? হঅদে যেত্তে অনে আঁরে জবাই গরিবান, ছুরি যেত্তে ফোসাইবান, আঁর শরীরত্তুন যেত্তে জান বাইর অইবো, এই টাইমর মইধ্যে আঁই আত ঠেং লাড়াচাড়ার মইধ্যে আল্লায় বেয়াদবর লিস্টির মইধ্যে নাম তুলি দি, বাফর গাত কেনে ঠেং বাজালি হই, বেয়াদবর কাতারর মইধ্যে আঁরে দাঁড় গরাইবো। আঁই আল্লার আদালতর মইধ্যে কি জোয়াব দিয়ুম? এতাল্লাই আঁর আত ঠেং চাইরোয়ান ভালা গরি বাঁধি ফেলাইবান, সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হদে ইসমাইল আলাইহিস সালামে ইয়ার আগে তো হনো মিক্কে কলেজত, ভার্সিটিত, মাদ্রাসাত ন ফরে, ইবারে শিখাইয়ে হনে? এত সুন্দর আদবওয়ালা হতা। হদে হনিক্কা শিখাইয়ে দে নয়, ইন নজর, নজর, ইন আল্লাহওয়ালা অলর নজর ফরিগিয়ে দে, নবীর নজর ফরিগিয়ে দে, নবীর বংশত অনে, নবীর সন্তান অনে, স্পেশাল ভাবে আল্লাহ ইন ইসমাইল আলাইহিস সালামরে দান গরিগিয়ে দে, সুবহানাল্লাহ। এতল্লাই কোরবানির উদ্দেশ্য অইয়ে দে কি, ইসমাইল আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই অইবল্লা প্রস্তুত অইয়ে, ইব্রাহিম আলাইহিস সালাম যেভাবে আল্লাহর হুকুমর সামনে জবাই গরিবল্লা প্রস্তুত অইয়ে, ইব্রাহিম আলাইহিস সালামরে জবাই গইত্তো হইয়ে দে সন্তান, ইসমাইলরে জবাই অইতো হইয়ে, কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মতে মুহাম্মদিয়াল্লা বুলিয়েরে সন্তান জবাই গরনর পদ্ধতি ইবা আল্লায় সিস্টেম ন গরিয়েরে, জন্তু জবাই গরিয়েরে, সাথে সাথে ভিতরে আরক্কান জিনিস জবাই গইত্তো হইয়ে দে ইয়ান অইয়ে দে, এই দিলর ভিতর যত প্রকারর খাহেশাতে বাতেলা আছে, যে যত প্রকারর অবৈধ চাহিদা আছে, এই চাহিদা ইনরে জবাই গরি দো। কোরবানি মানে কি? মনর যত অবৈধ চাহিদা আছে, মন হয় দে ইয়ানর ভিতরে অনেক প্রকারর চাহিদা থাকে। কিয়ত্তুন চাহিদা ক্ষমতার অবৈধভাবে, কিয়ত্তুন চাহিদা টিঁয়ার অবৈধভাবে। এইল্লা অবৈধ যত চাহিদা আছে, এই চাহিদা ইনরে ছুরি দিয়েরে জবাই গরো। জন্তু জরাইবার আগে অবৈধ চাহিদারে জবাই গরো। এন হদ্দে কোরবানি গরন মানে ইয়ান। يا أيها الذين آمنوا اتقوا الله حق تقاته। ও ইমানদার অল, যেভাবে আল্লাহরে ভয় গরা ফরে এভাবে গরো, যেভাবে ভয় গরা ফরে এভাবে গরিত ন ফাইল্লে, হমাজ হন, فاتقوا الله ما استطعتم। তোঁয়াত্তু যেদ্দুর সাইধ্য আছে, শক্তি আছে, তুঁই তোঁয়ার সাইধ্য অনুযায়ী আল্লাহরে ভয় গরো, সাইধ্য অনুযায়ী আল্লাহরে ভয় গরো। ইয়ার ফরে কি হঅ? ولا تموتن إلا وأنتم مسلمون। ইয়ানর উগ্গা সহজ সরল অনুবাদ অইয়ে দে, উজু অই মরো, মরিয়েরে উজু ন অইয়ো। সহজ অনুবাদ অইয়ে দে কি? উজু অইয়েরে মরো, মরিয়েরে উজু ন অইয়ো। আর উগ্গা অর্থ অইয়ে দে, ولا تموتن إلا وأنتم مسلمون, ইয়ানর অর্থ অইয়ে দে, আগে নিজরে পরিপূর্ণ মুসলমান বানো, তারফরে মরো। তার মানে, মৃত্যু ইয়ান যেহনো টাইমত আইয়নর সম্ভাবনা আছে, এতল্লা নিজরে সব সময় নিজর মুসলমানিত্ব আছে নে নাই, ইয়ান সব সময় যাচাই গরি ইয়ানর উঅরে অটল থাহো। ولا تموتن إلا وأنتم مسلمون। নিজরে পরিপূর্ণ মুসলমান বানো। পরিপূর্ণ মুসলমান মানে? মুসলমান হারে হয়? হাদিস শরীফর মইধ্যে আছে। قال رسول الله صلى الله عليه وسلم، المسلم من سلم المسلمون من لسانه ويده। আল্লাহর পয়গম্বরে বয়ান ফরমার, সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির মুখে হনিকিয়ারে হষ্ট ন দে। সত্যিকারর মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির জুবানে, মুখে হনিকিয়া হষ্ট ন ফায়, হাজ হামে হনিকিয়া হষ্ট ন ফায়, ইবা অইয়ে দে সত্যিকারর মুসলমান। পরিপূর্ণ মুসলমান হারে হয়? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, من سلم المسلمون من لسانه ويده, যিবার জিব্বায়ও হনিকিয়ারে হষ্ট ন দে, আতেও হনিকিয়ারে হষ্ট ন দে। ও সত্যিকারর মুসলমান হয় দে হারে? যিবার, হঅ না, মাতো না ও। যিবার জিব্বায়, মুখে, হতায় হনিকিয়ারে হষ্ট ন দে, আতে হনিকিয়ারে হষ্ট ন দে। হইয়ার ইয়া বউত কিয়া হইবো দে, তো জিব্বার হতা আছে, আতর হতা আছে, ঠেঙর হতা নাই। তইলে এবার ফেলাই ফেলাই উড়িগিয়ুম দে, বুট জুতা দি। কিল্লা হাদিসর মইধ্যে ঠেঙর হতা নাই তো? নয়। হাদিসর অনুবাদ গরিগিয়ে দে, ইয়ত জিব্বা এদ্দো আত মানি, জিব্বা মানি হতায়, আত মানি হাজে। ইয়ত আত হই আতরগান স্পষ্টভাবে ধরি হইয়ে দে কিয়ল্লাই। হদে মানুষ অলে স্বাভাবিকভাবে আরেকজনর উঅর আক্রমণ গইত্তে আগে আত ব্যবহার গরে। আগে কি ব্যবহার গরে? লাথি মাইত্তো চাইলে আগে আতে ধরা ন ফরে না? এতল্লা আতরগান আগে ব্যবহার গরিগিয়ে দে, কিন্তু উদ্দেশ্য অইয়ে দে আত ঠেং বেগ্গিন হাজ। যে হনো ভাবে যিবার হতায় হনিকিয়া হষ্ট ন ফায়, হাজে হনিকিয়া হষ্ট ন ফায়, ইবা মুসলমান। কিন্তু এডে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিব্বার হতা আগে হইয়্যে, আতর হতা ফরে হইয়্যে। কিয়ল্লা হইয়্যে? মুহাদ্দিসিনে কেরাম অলে ইয়ানর ব্যাখ্যা দিয়ে। হদ্দে ও আতে যদি হনো উগ্গা মাইনষরে হষ্ট দিতো চায়, মানুষ ইবা উপস্থিত থাহন শর্ত। অনুপস্থিত মাইনষরে আতে হষ্ট দিত ফারিবো না? উগ্গা অনুপস্থিত মাইনষরে উগ্গা কিল মাইত্তো চাইলে ইবা হাঁছা অওয়া ন ফরিবো না? ইতে ফদুয়া বাজারত তুঁই এত্তু থাই যদি হঅ দে, এই, এহন মাইরগিয়ুম সোয়াত। ইতে হদ্দে মার চাই। তই ইতে ফরদি কি হইবো, আইচ্ছা, তরে লগ ফাইনে চাই। আবার লগ ফানিত কে গিয়েছে গই? অত তরে এত্তু থাই আঁই এডে সোয়ার কেন মাইরগিয়ুম। এতল্লাই আতে হনো উগ্গা মাইনষরে হষ্ট দিতো চাইলে ইবা উপস্থিত থাকা ফরে। আর জিব্বায় হষ্ট দিতো চাইলে উপস্থিত অনুপস্থিত দুনো অবস্থাত হষ্ট দিত ফারে নে ন ফারে? গেইল দিবাল্লা উপস্থিত থাকা ফরে না? মোবাইল গরি দিয়ে। মাঝে মধ্যে আঁরারে হদুনে দেতো। টেলিফোন গরিয়েরে, উরুস্ত অইতে গেইল দিয়ার তাই। আঁই ফোনত তাই। হতান বাদে ফুসার লই। হদ্দে গেইল দিয়ে অইয়্যে নে? হদ্দে এনকেন ফুনিত ফারস তুই? আঁই দে আরো বউত ফুনিত ফারি। দিলে দে। তো কিছু ন হবি তুই? আঁই দে কিছু ন হইয়ুম, শেষে উগ্গা শব্দ হইয়ুম দে কি, তুই আঁরে যিন দিয়স ইন বেগ্গিন তর উঅর ফরুক। আঁই কে গেইল দিতাম শুনছি? তুই যিন গেইল আঁরে দিয়স, ইন বেগ্গিন তর উঅর ফরুক। এইল্লা হইয়ুম দে। হালি এজো ন হইর। হদ্দে জুবানে, মুখে হনিকিয়ারে হষ্ট দিতো চাইলে উপস্থিত অনুপস্থিত দুনুজনরে মুখে হষ্ট দিত ফারে, কিন্তু আতে হষ্ট দিতো চাইলে উপস্থিত থাকা ফরে। এতল্লা আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মধ্যে মুখর হতা আগে হইয়্যে, আতর হতা ফরে হইয়্যে। 1 নম্বর হারন। 2 নম্বর হারন মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, হদ্দে এডে জিব্বার হতা, মুখর হতা আগে হইয়্যে, আতর হতা ফরে হইয়্যে, কিয়ল্লাই? হদ্দে আতর দ্বারা মাইনষে যিন আঘাত গরে, ইনর মধ্যে জুরা তালি ব্যান্ডেজ দিত ফারে। ন ফারে? আতে যদি হনিকিয়ারে হষ্ট দে, কিল মারিয়েরে বিষ গরি ফেলাইয়্যে, তইলে এডে মলম টলম মাজিয়েরে কি গরিত ফারে? মলম টলম মাজিয়েরে ঠিক গরিত ফারে। জিব্বার মাধ্যমে যিয়ান দিলর ভিতর আঘাত দিয়ে, এডে মলম মাজিত ফারিবো না? جراحات السنان لها التئام، ولا يلتام ما جرح اللسان. হদ্দে ও জিব্বার দ্বারা যে হষ্ট মাইনষরে দিয়া যায়, বড় হতা হই, শক্ত ভাষা হতা হই, এই বিশেষ গরি যারা সম্পদশালী মানুষ, কোটিপতি, শিল্পপতি, ক্ষমতাবান, ক্ষমতা ইজো ন ফস, ফাবি ফান লাগেদ্দে, ব্যানার ট্যানার লই দুঁরদ্দে, খবরদার, তর হনো হতার দ্বারাই, হাজর দ্বারাই সাধারণ মানুষে হষ্ট ন ফাইবো। সাধারণ মানুষে হষ্ট ন ফাইবো। এইজো ন ফস, ইত্তাত্তু যে অবস্থা গরর, ফাইলে কেন গরর ইন আল্লাহ জানে। جراحات السنان لها التئام، ولا يلتام ما جرح اللسان. হদ্দে ও জিব্বে হষ্ট দিলে যে আঘাত ফায়, এই আঘাত ইয়ানর হনো ব্যান্ডেজ নাই, তালি জুরা নাই। কিন্তু আতর মাধ্যমে যে হষ্ট মাইনষরে দে, ইনর মধ্যে ব্যান্ডেজ ট্যান্ডেজ মলম টলম মাজিবার সুযোগ থাহে। যেহেতু ইয়ান এন এক্কান অপরাধ, এন এক্কান আঘাত, যেই আঘাতর হনো ব্যান্ডেজ নাই, এতল্লাই আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিব্বার হতা আগে হইয়্যে, আতর হতা ফরে হইয়্যে। 3 নম্বর হারন, المسلم من سلم المسلمون من لسانه ويده. সত্যিকারর মুসলমান অইয়্যে দে ওই ব্যক্তি, যিবার জুবানে হনিকিয়া হষ্ট ন ফায়, আতে হনিকিয়া হষ্ট ন ফায়। জুবান, জিব্বার হতা আগে হই, আতর হতা ফরে হইয়্যে দে কিয়ল্লাই? হদ্দে ও আতে হষ্ট দিবল্লাই জীবিত মানুষরে দিত ফারে দে। আতে যদি হনিকিয়া হষ্ট দিতো চায়, জিয়াতা আছে দে উনরে দিত ফারিবো দে। কিন্তু মুখ ইয়ান অইয়্যে দে মারাত্মক দে, ইয়ানে যদি হনিকিয়ারে হষ্ট দিতো চাইলে, মরা মাইনষরেও দিত ফারে নে ন ফারে? অর্থাৎ মরা মানুষ ইবা ন ফুনক গই, কিন্তু ইবারে যদি হইতো চাইলে ইবার বিরুদ্ধে, মরা মানুষর বিরুদ্ধে হইত ফারে নে ন ফারে? কিন্তু আত ইয়ান দিয়েরে হনো উগ্গা মরি গিয়ে দে মানুষ ইবা কবরত গিয়ে দে ইবারে আঘাত গরিত ফারে না? এতল্লাই সত্যিকারর মুসলমান হয় দে হারে, যিবার হতায় হনিকিয়া হষ্ট ন ফায়, যিবার হাজে হনিকিয়া হষ্ট ন ফায়। ইয়ার সমাজর মধ্যে প্রত্যেকটা সেক্টরত, প্রত্যেকটা সমাজত অনে চঅন চোখ হাডাইয়েরে, যারা সম্পদশালী, প্রভাবশালী, ক্ষমতাশালী, ইতারা দুর্বল অসহায় মানুষ অলরে হষ্ট দিবার প্রতিযোগিতা দি। তরে আল্লায় তৌফিক দিয়ে, ছতালা উঅর মিক্কা বাইন্দস, মলইর টুপি ফরি যাগই দেইল্যা। ঘর বাইন্দে দে হইল্যা, এন উচল গরি বাইন্দে দে। মলই সাব ইক্কা চাইতে চাইলে টুপি ইক্কা ফরি গিয়ই। তো বানগই, প্রয়োজনে 20 তলা বানগই, 40 তলা বানগই, নইলে বুরুজ খলিফার নান 165 তলা বানগই। হনো অসুবিধা নাই, তর টিয়া দি তুই বাঁধর, কিন্তু আঁর দাবি অইয়ে দে এক্কান। ইয়ান কি? তুই তর ছাদর ফানি, ও গরিব মানুষ যিবা তর ঘরর ঢাহাদি আছে, ইতার উঢানত কা দিলি? ইতার গান ছনর ছানির ঘর, টইনর ঘর, তর ছাদর ফানি ইতার টইনর মইধ্যে ডাইরেক্ট ফরের দে, টইন নষ্ট অই যাইবো ওই দিন। তুই ইয়ান খিয়াল কেন গইল্লি? এতল্লাই সমাজর মইধ্যে আদাবে মুআশারাত, চলাফিরার পদ্ধতি, ইন যদি ইসলামী পদ্ধতি ন অইলে, এনে নোয়াজ ফইত্তে ফইত্তে কোয়াল গা গরি ফেলাইলেও, মানুষর দিলত যদি হষ্ট দিয়ন দে অয়, কিয়ামতর ময়দানর মইধ্যে অর্জিত যেদিক্কিন সওয়াব অনত্তুন আছে, মসজিদ বাইন্দন, হজ গরিগিয়ন, জকাত দিয়ন, টিঁয়া দিয়ন, গরিব মাইনষর মাইয়াফুয়া বিয়া দিয়ন, যত এবাদত গরিগিয়ন, মানুষরে যদি হষ্ট দিয়ন দে অয়, ও হষ্ট ইনর বদলা দিতে দিতে সওয়াব বেগ্গিন যাইবো। ইনা কিচ্ছা হইদ্দে ন, হাদিস শরীফত আছে দে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অলত্তুন ফুছার লর, "أتدرون من المفلس؟" ও আমার সাহাবী অল, তোঁয়ারা জানো না ভিক্ষুক হারে হয়, গরিব হারে হয়? সাহাবায়ে কেরাম অলে জোয়াব দেদ্দে, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা তো গরিব মনে গরি দে যিবাত্তুন এক অক্ত হাইয়েরে আর এক অক্তর লাই ন তাহে, এক অক্তর তাহে আর এক অক্তর ন তাহে, মানুষ অলর হাঁছে ভিক্ষা গরে, আঁরা তো গরিব হইদ্দে ইবা না?" আল্লার পয়গম্বরে বয়ান ফরমার, না, না, ও আমার সাহাবী, প্রকৃতপক্ষে গরিব হন হইতারনি, কিয়ামতর ময়দানত যেই মানুষ হজর সওয়াব লইয়েরে গেইয়ে, নামাজর সওয়াব, রোজার সওয়াব, জাকাতর সওয়াব, গরিব মাইনষর মাইয়া বিয়া দিয়ে দে সওয়াব, যত প্রকারর এবাদত গরিগিয়ে, এবাদতর সওয়াবর গাট্টি লই আল্লার আদালতর মইধ্যে গেইয়ে, আল্লার সামনে দণ্ডায়মান অইয়ে উপস্থিত অইয়ে, এই মুহূর্তে বেহেশতর ডিগ্রি অইবো, ইবা বেহেশতত যাইবোই। হঠাৎ গরি ফিছদি একজনে যাইয়েরে ধরি ফেলাইয়ে, আল্লার হাঁছে জোয়াব দের। পরওয়ারদিগারে আলম আল্লার হাঁছে বিচার দের, একজন গরিব মানুষ যাইয়েরে আল্লার হাঁছে বিচার দের, ও আল্লাহ, ইবা অইয়ে দে শিকদারিয়া, ইবা অইয়ে দে চৌধুরী, ইবা অইয়ে দে খান, ইবা অইয়ে দে চেয়ারম্যান, ইবা অইয়ে দে মেম্বার, ইবা অইয়ে দে এমপি, ইবা অইয়ে দে ডিসি, ইবায় অনর হাঁছে হজর সওয়াব আইন্যে, 17 বার হজ গরিগিয়ে, জাকাতর সওয়াব আইন্যে, সমস্ত সওয়াব ইন বেগ্গিন ইবাত্তুন আছে, ইবা এহন জন্নতত যাইবোই। ও আল্লাহ, দুনিয়ার মইধ্যে ফতুয়া বাজারর ঢাহদি, মেইন রোডর ফাশে, আঁর 2 গন্ডা জাগা, ফাটির ফুয়াদি, প্রশাসনর লাই আত গরিয়েরে দখল গরি লই ফেলাইল দে। দুনিয়ার মইধ্যে হনকিয়ারে বিচার ন দি, ইতার দল ক্ষমতাত আছিল দে এতল্লাই। পরওয়ারদিগারে আলম, আজিয়া ময়দানে মাহাশরত অনর হাঁছে বিচার দিলাম, আঁর 2 গন্ডা জাগার দাম্মান এক্কা গরি লই দিয়ো। একজন গেইয়ে দে, ও 2 গন্ডা জাগা দখল গরি ফেলাইল দে ইনল্লাই। আল্লাহ হইবো দে নোয়াজর সওয়াব ইতে দি ফেলা। ইতে নোয়াজর কিল্লাই গেইয়ে? ইতে তাড়াতাড়ি গরি গাট্টি গুছার কিয়ল্লাই? আবার আর কি আইলে কে? যাইবো অইলে। এদ্দুর আর একজন গেইয়ে। أكل مال هذا في الدنيا. ও আল্লাহ, ইতে দুনিয়ার মইধ্যে আঁত্তুন 10,000 গুয়া টিঁয়া লইল দে, উধার লইল দে, আর ন দে। আজিয়া দিয়ুম, হালিয়া দিয়ুম গইত্তে গইত্তে আর ন দে। আঁই 10,000 টিঁয়া ফাইর। হদ্দে কোরআন শরীফর তেলাওয়াতর সওয়াব হদ্দে ইয়া, হদ্দে ইন লই যাগই। ইন লই যাগই। আরেকজন যাইবো, আরেকজন যাইয়েরে কি হইবো? হইবো দে, ও আল্লাহ, ইতে সওয়াবর গাট্টি বেগ্গুন লইয়েরে বেহেশতত যাইতে যাইতে না হদ্দে, এনে বইন গেইয়ে। হন? ও হন গেইয়ে দে? বইন, বইন। আজিয়ার মাহফিলর প্রধান আকর্ষণ, আঁরার লোহাগাড়ার কৃতি সন্তান, ডক্টর মহিউদ্দিন মাহবুব। হয়তো বা ডক্টর ইতারা এডে ন লেহে ফানলার, ন লেহক। মাইনষে বউ চাইতে যাইদে নে ঝি চাইতে যাইদে? বউ কিয়ল্লাই চাইবো? হার বউ হারে হনে দেহাইবো? যাইদে ঝি চাইতেও, হয় দে হডে যঅ, হয় দে বউ চাইতে যাই। বউ, ইবা হারো বউ হনে দেহাইবো, হয় দে নয়। চাই চিতে অইলে মত্তর হতাবাত্তারা বনিলে ইবা বউ অই যাইবো, এতাল্লা অগ্গিরিম হয় দে কি চাইতে যার। বউ চাইতে যার ন হয় না উয়া। মাইয়াফুয়া অলে ভাত ফাদ্দে দে না চইল ফাদ্দে দে? আজ ফইয্যন্ত হনিক্কা হইয়ে না? ও চইল ফাদ্দে হয় না, ভাত ফাদ্দে হয় দে কিয়ল্লাই? ইন মজাজ মায়া উল হয় দে এরি। অতি সত্বর অই যাইবো। মাদ্রাসাত ফরতে ফুয়া উগ্গুয়ারে দেইলে মত্তর, এই মৌলভী সাব কি, ইতে যে মৌলভী সাব অইয়ে না? ইতে আর হদ্দিন বাদে নঅর না। কামিল ফরিক্কা দি ফেলাইলে দরা শেষ গইল্লে ইতে মৌলভী ন যার গই নে। ইয়ো আর মাত্র বছরানিকর ব্যবধানত আঁর ভাই আল্লাহ দিলে পিএইচডি গবেষণা সম্পন্ন গরিয়েরে ডক্টরেট ডিগ্রি অর্জন গরিবো ইনশাআল্লাহ। দোয়া গরিবেন, এই হিসাবে আঁই এক্কা অগ্রিম হই ফেলাইলাম তো দোয়া হিসাবে আল্লাহ কবুল গরুক, আমিন। আমিন। তইলে পৃথিবীর সবচাইয়ে বড় ভিক্ষুক হন হইলাম দে ইয়ান হই শেষ। ভিক্ষুক হন, আঁরা মনে গরি দে ভিক্ষুক মানে যিবাত্তু এক হত্তা হাইলে আর হত্তাল্লাই ন থাহে, মাইনষর হাঁছে আত ফাতে, ইবা নয়। আল্লাহর রসুলে ফরমাদ্দে, ভিক্ষুক অইয়ে দে ওই মানুষ, যিবা দুনিয়াত্তুন সোয়াব অর্জন গরি গেইয়ে দে আখেরাতত আল্লাহর হাঁছে। ওমার ওমার সোয়াবর গাট্টি। এদ্দুর ন টাল, টেরাকে টেরাকে। হজ 17 বার। জহাত কুটি কুটি টিঁয়া দিয়ে। বেগ্গিন লইয়েরে গেইয়ে। কিন্তু মানুষর দিলত হষ্ট দিয়ে, মানুষর হক নষ্ট গরিয়ে। একজনে যাইয়েরে 2 ঘন্টার লাই নোয়াজর গিন লই গিয়ে, আর একজনে 10,000 টিঁয়া বাদ দিয়ে ইনার লাই রোজার গিন লই গিয়ে, ইয়া গেইয়ে দে বইন, আফন বইন। বাপ মারা যনর ফরে বাফর দিন্না সম্পত্তি ভাগ গরিয়েরে বুঝাই ন দে। আরো যেত্তে বইন আইস্যে সম্পত্তির লাই, ভাইয়ে ফতুয়া দের দেখি। ও বইন, বাফর দিন্না তর হাই নশ অয়, নশ অয়। কি নশ অয় হদিন? ইন ন লই যাইস, গম নয়। ই হনে হইয়ে দে গম ন? আর গম অইলেও তুই হদে ফাবি দে হত্তু, নাল জবিনত, এডে ভিঁডাত কি? ইসলামে হদ্দে নাল জবিন নয়, বাফে রাই গিয়ে দে উগ্গুয়া গঞ্জি আছে দে গঞ্জি ইবাত্তুনও বইনে হক ফাইবো। আর তুই হদ্দে নাল জবিনত ফাইবো। হা, অসুবিধা নাই। এই বইনরে ন দি, ভাইয়রে ঠকাই, বিশাল সম্পত্তির মালিক অইলে, আবার 17-18 বার হজ গইল্লে, ইন বেগ্গিন আল্লাহর হাঁছে যেত্তে গেইয়ে, বইন যেত্তে গেইয়ে, ওই বইন বাফর দিন্না তর হা সম্পত্তি ন দে, ইনর বদলার লাই, হদে জকাত দিয়ে যে সোয়াব ইন বইনরে দি ফেলা। এন গইত্তে গইত্তে ফতিদারর সোয়াব দিতে দিতে সোয়াব আর এক্কানও নাই, কিন্তু ফতিদার থাকি গিয়ে। আর জনে কি হর? শাতামা হাযা ফিদ দুনিয়া। ও আল্লাহ, ইতে আঁরে দুনিয়ার মইধ্যে গালাগালি গরগিল। মারে বইনরে হঅরর ভিতরে বাইরে হইয়ে, ফাঁসা হতা হইয়ে। আঁই দুনিয়ার মইধ্যে হষ্ট ফাইলাম, গেইল দিয়ে দে ইয়ানর লাই। ফাল্টা আঁই গেইল ন দি, হনিকিয়াত্তুন বদলা ন লই, প্রতিশোধ ন লই। আজিয়া ময়দানে মাহশরত, ও আল্লাহ, আঁরে গেইল দিল দে, গেইলর বদলা ন লই যন। আল্লাহ বলে হইবো দে, ইতাত্তুন তো বদলা দিবার সোয়াব নাই। তোর গুনাহ ইন ইতার মাথার উঅর তুলি দে, তুই জন্নতত যাগই, ইতে জাহান্নামত যগ্গই, নাউজুবিল্লাহ। এতল্লা প্রকৃত ভিক্ষুক অইয়ে দে হন, যিবা দুনিয়াত আমলও গরের, কিন্তু ফরর হক নষ্ট গরের। ফরর হক নষ্ট গরের দে ইনর হারনে আমলর সোয়াব বেগ্গিন বদলা হিসাবে কিয়ামতর মাঠত দি ফেলা ফরিবো। ফতিদার থাই যাইবোই, সোয়াব ন থাইবো, তো বদলা কি দি দিবো? ফতিদাররে হইবো দে, তরার গুনাহ ইন ইতারে দে, ইতে দুজকত যগ্গই, তরা বেহেস্তত যাগই। ইয়াত্তুন বড় ভিক্ষুক পৃথিবীর মইধ্যে আর নাই। এতল্লাই মানুষরে হষ্ট ন দিবেন। মানুষরে হষ্ট দঅন, ইয়ান মারাত্মক কবিরা গুনাহ। কাবা ঘর ভাঙনত্তুনও বড় গুনাহ। কোরআন শরীফত আগুন ধরাই দেওনত্তুনও বড় গুনাহ। মূর্তি পূজা গরনত্তুনও বড় গুনাহ। কিয়া? হদ্দে কাবা ঘরর ভিত্তি দিয়ে দে ইব্রাহিম আলাইহিস সালামে, আর মানুষর দিলর মালিক অইয়ে দে আল্লাহ। এতল্লাই মানুষর দিলর মইধ্যে হষ্ট ন দিবা, আঘাত ন দিবা, বিশেষ গরি হতায় কঠোর শব্দ হনিক্কাল্লা ব্যবহার ন গরিবা, হনিক্কাল্লা ব্যবহার ন গরিবা। হতা ইবা হনোদিন ন হইবা। তোরে এদ্দিন আঁই ন দেহাইলে আঁই বাফর ফোয়া ন। তো তুই দেহাইবার আগে তুই মরিলে অথবা ইবা মরি গেলে কেনগরি হারে দেহাবি? এ হতা ন হই। যারে যিয়ত ফারো, যেদ্দুর ফারো, উদারতার পরিচয় দে, মাফ গরি দিবা ফোঁয়ারে ফোঁয়ারে। কিয়ামতর ময়দানত কিছু মানুষরে বলে আল্লায় বিনা হিসাব জন্নত দিবো। হনো হিসাব ছাড়া। হন্নুন দুনিয়ার মইধ্যে বদলা লওনর শক্তি থাহা সত্ত্বেও বদলা ন লই মাফ গরি দিয়ে। আল্লাহ হদ্দে, মাফ গরি দঅন ইয়ান তো আঁই আল্লাহর বিশেষত্ব, তুই বন্দা কেনে বন্দারে মাফ গরিত নি? ইন অইয়ে দে বন্দার হকর বেফারে। জাতীয় গাদ্দার যুন আছে উনর বেলাত মাফ নাই। হতা ওয়াজ ন বুঝে। উগ্গুয়া অইয়ে দে, আঁরে উগ্গুয়া মাইনষে হষ্ট দিয়ে। ইবারে আঁই মাফ গরি দিই, ইবা এক জিনিস। আর উগ্গা অইয়্যে দে ফুরা রাষ্ট্র লইয়েরে ষড়যন্ত্র গরিয়ে। ইবা রাষ্ট্রীয় গাদ্দার, ইবার হনো মাফ নাই, ইবার বিচার কার্যক্রম সমস্ত জনগণ বেগ্গুনর সামনে গরা ফরিবো। ইবার মাফ নাই। কিয়ল্লাই? এইল্লা যদি বারবার মাফ গরার তাইলে সামনে যেদুগ্গুন আইবো বেগ্গুনে হইবো দে ইতো ইবা গরিয়েরে মাফ ফাইয়্যে, আঁইও গরি। এতল্লাই আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন। আজিয়ার মাহফিলর প্রধান আকর্ষণ আঁর অত্যন্ত শ্রদ্ধেয় বড় ভাই আল্লামা ডক্টর মুহিউদ্দিন মাহবুব দামাত বারাকাতুহুমুল আলিয়া, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু ফি হায়াতিহি, অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিবো ইনশাআল্লাহ। অনরা যারা আইজো ফইয্যন্ত বাইরে আছন, হুজুর হঁত্তে উডের, হঁত্তে উডের চাই থাইক্যন, হুজুর আল্লাহ দিলে আঁরার স্টেজত আই গিয়্যই, বেগ্গুন আইয়েরে বইয়্যন, আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক। এবং অনরাল্লাই হানা ফিনার এন্তেজাম আছে, আঁই যে বিশ্বতে এডে দেক্কি প্যাকেট গরেদ্দে, প্যাকেটও মাশাআল্লাহ ডঁর ডঁর গরি গরি। আলহামদুলিল্লাহ। না দরহার। এবং সামনে অইতে আঁই ইয়ান আঁর ভাইয়রে অনুরোধ গরিগিয়ুম, সামনে অইতে যত মাহফিলত যাইয়ুম, আঁরা চেষ্টা গরিগিয়ুম দে যারা মাহফিলত আইয়্যের ইতারার বৈঠকর এন্তেজাম আরেক্কা উন্নত অয় ফান। আরেক্কা উন্নত মানি এই যে নিয়ত আছে, এক চট বিছাইয়্যে, চটর উদ্দে এক্কান সুন্দর হঅর। সামনে অইতে ইয়ান কিয়ল্লাই? ও ভাই, এডে মানুষ যুন আইস্যে, উনরে অনে একজনে যদি এরে ডাহিলে ন আইবো। উন আইস্যে দে দ্বীনর মেহমান, দ্বীনর কোরআনর মেহমান, রসুলর হাদিসর মেহমান। ইতারারে ইজ্জত গরন, ইয়ান এক্কান দ্বীন। ইয়া বউত জাগার মইধ্যে আঁরা দেই দে, বক্তা অলর স্টেজ ইয়ান সাজাইয়্যে দে। আজিয়ার ইয়ান পারফেক্ট মাহফিল। আলহামদুলিল্লাহ। এই পরিবেশ ইবাত আয়োজন গরি। এডে ইন্দি ফুল দিবো না, ইন্দি এন দিবো না, গুডা স্টেজ ইয়ানরে বিয়ার স্টেজ বানাইয়্যে, নিচেদি চট যিন দিয়্যে। ইন হঁত্তে দুর্গা পূজাত বিছাইল দে চট ইন। এডে আনিয়েরে মানুষ হদুন বোয়া গরাইয়্যে। উগ্গুয়া আল্লার বন্দা, কোরআনর হতা ফুনিবল্লাই, রসুলর হাদিসর হতা ফুনিবল্লাই এত্তুর দূরত্তুন বাইর অইয়েরে, ইবা যে অনর এলাকার মাহফিলত আইস্যে, ইবা অনর মেহমান নয় নে? ইবারে এন এক্কান বিছানা দিবেন দে, যাতে ইবাত্তু বইতে মনে হয়। সামনে অইতে ইয়ান খিয়াল গরিবেন, আঁই অনরার দেশিত্তে ফুয়া এক্কান ফরামর্শ দি দেরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।